นั่นแหล้ว เฮ็ดกรรมนำพ่อนำแม่เบิดแล้วหั่น บัดเฒ่ามาน่ะลูกถิ่มติล่ะ จะว่าอาตมานี่หุบเอาเลยแหล้ว เอ้า บวชนี่ก็บวชให้ลาว ลูกเบิดบ้านขี้เหล้าเกือบเบิด มีผู้เดียวนี่บวชให้ จะว่า โอ้ย ลาวภูมิใจตั๋ว นี่ละบวชจูง จูงไปวัดมันสิได้ภาษาหยังผู้ละคน พ่อตายแล้วไปบวชให้พ่อ บวชให้มึง เสียดายทรงผม บ่ได้โตดมาฮักพ่อมึงบ่ ไผสิบ่ฮัก ฮักเบิดทุกคนตั๋วเนาะ ก็บ่เข้าใจแม่นบ่ วัยรุ่นเขาไว้ผมยาวปานนี้นะ ถ้าสิไว้มันก็ 4 ปี 5 ปีพุ้นนี่ บวชให้พ่อมึงแหน่ ก็บวชอยู่ดอก เอาบวชก็บวช แต่ขอ 2,000 เด้ ฮอดวัดแล้วสึกเลยเด้ ไปฮอดวัดแล้วสึก บวชจั่งซั้นบ่ได้ดอก เอ้า บาปกรรม เอาถามเบิ่ง บาปกรรมที่มาเกิดนำพ่อกับแม่นี่ เจ้าฮู้บ่ ถ้าบวชนี่ 5 ปี เบิดกรรมเบิดเวรนำพ่อกับแม่ ถ้าบวช 15 มื้อน่ะ พอปานนั้นล่ะ บ่ได้หยังดอก ส่ำย่างผ่านวัด สึกออกมาเมาคือเก่า สึกออกมาก็เถียงพ่อเถียงแม่คือเก่า บักอันนี้บาปกว่าเก่า อ้าว จะว่าเฮ็ดบุญนำพ่อนำแม่นี่ อย่าสิเข้าใจว่าต้องให้แต่เงินเด้ พอปฏิบัติได้ เอาโลด อย่าสิไปถิ่มไปเด็ดขาด แต่ว่าอาตมาถือเรื่องนี้สำคัญเลย บุญกุศลตัวนี้จะว่ามันอยู่มากระทั่งเป็นพระติละวะ มันมาสิอึดกินอึดทานแล้ววะ ว่าแต่ได้มา